మార్నింగ్ మన్నా చూస్తున్న దేవుని బిడ్డలందరికీ ప్రభు పేరిట ప్రత్యేకమైన వందనాలు. దేవుడు ఈరోజు యెహోవా రోహిగా మన మధ్యలో ఉన్నాడు. యెహోవా రూహి 23వ కీర్తన మొదటి వచనం. యెహోవా నా కాపరి. ప్రభువు గొర్రెల కాపరిగా మనల్ని, ఆయన గొర్రెల కాపరి వలె మనల్ని కాచుతూ ఉన్నాడు, కాపాడుతూ ఉన్నాడు. చూడండి, మీరు గమనించండి, ఆయన మంచి కాపరి. ఆయన మంచి కాపరి కాబట్టే మన కొరకు ప్రాణం ఇచ్చాడు. ఆయన మంచి కాపరి. జబ్బు పడ్డప్పుడు ఆయన స్వస్థపరిచాడు. ఆకలి ఉన్నప్పుడు ఆహారం ఇచ్చాడు. వస్త్రహీనత ఉన్నప్పుడు వస్త్రాలు ఇచ్చాడు. మనకు కాపుదల కావాలన్నప్పుడు కాపుదలనిచ్చాడు. ఆశ్రయముగా ఉన్నాడు. ఆయన మంచి కాపరి. మంచి కాపరి ఏంటంటే మన కొరకు ప్రాణాన్ని పెడుతున్నాడు. మంచి కాపరి మనకి కావలసిన ప్రతీది కూడా సమకూరుస్తూ ఉన్నాడు. ఈరోజు ఈ వాక్యాన్ని వింటున్న దేవుని బిడ్డ, యెహోవా రోహి నీ యొక్క ఔషధులన్నిటిని కూడా సమకూరుస్తాడు. యెహోవా రోహి నీ యొక్క సమస్యలన్నిటిని పరిష్కరిస్తాడు. యెహోవా రోహి నీకు కావలసిన ప్రతీది కూడా నీకు ఇస్తాడు. ఎందుకంటే ఆయన పేరే యెహోవా రోహి. అంటే ఆయన మనల్ని కాచి, కాపాడి, పోషించి, మనల్ని భద్రపరచి, దుష్టుని చేతిలో పడిపోకుండా మనకు కంచె వేసి, కాపుదల వేసి, అద్భుతంగా ఆయన మనల్ని నడిపిస్తున్నాడు. కాబట్టి యెహోవా రోహి, ఇలాంటి కాపరి ప్రపంచంలో ఎక్కడ మనం చూడలేం. ఇలాంటి కాపరి, ఇలాంటి భద్రత ఇచ్చే దేవుడు, ఇలాంటి సహాయం చేసే దేవుడు, ఇలాంటి గొప్ప దేవుణ్ణి ఈ ప్రపంచంలో మనం ఎక్కడా చూడలేం. కాబట్టి నీ దేవుడు యెహోవా కాపరి. యెహోవా నా కాపరి, మన కాపరి, నీ కాపరి. ఈ కాపరి నీకు నాకు తోడుగా ఉండి మనల్ని పచ్చిక గల చోట పరుండజేస్తూ, శాంతికరమైన జలముల చెంత నడిపిస్తూ, ఏ విధమైన దుఃఖము, బాధ, వేదన, సమస్య ఏది రాకుండా మనల్ని కంటి పాప వలె కన్నీరు తుడిచి నడిపిస్తూ ఉన్నాడు. ఈ కాపరి చెంత, ఈ కాపరి యొక్క అడుగు జాడలలో, ఈ కాపరి యొక్క నీడలో మనం ఉంటే మనకు ఎల్లవేళలా ఆశీర్వాదం ఉంది. ప్రార్థన చేసుకుందాం. మహోన్నతుడా, జీవాధిపతి, పరిశుద్ధుడు, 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 పరిశుద్ధుడా, మీకు వందనాలు. మీ నామానికి మహిమ కలుగునుగాక. ఈ వాక్యాన్ని వింటున్న ప్రతి బిడలకు యెహోవా రోహిగా ఉంటూ మా అందరినీ తండ్రి కాచి, కాపాడి, దీవించండి, భద్రపరచండి. కావలసిన ప్రతి అవసరతలను, ప్రతి ఆశీర్వాదాన్ని మాకు ఇచ్చి దీవించి మీ నామానికి మహిమను తెచ్చుకోండి. ప్రార్థన వింటున్నందుకు వందనాలు. యేసుక్రీస్తు వారి నామములో ప్రార్థించి వేడుకుంటూ ఉన్నాము తండ్రి. ఆమేన్, ఆమేన్.